طرفة العین نہ جہاں برہم زند، کس نمی‌آرد کہ آنجا دم زند۔ আল্লাহ পাকে হদ্দে, وما أمر الساعة إلا كلمح البصر أو هو أقرب। কিয়ামত সংঘটিত গইত্তে হতন সময় লাইবো দে আল্লাহত্তুন? 1 ঘন্টা নয়, 1 সেকেন্ডও নয়। চোগর ফাতা উগ্গুয়াল্লা উগ্গুয়া বাজিতে যেতন সময় লাগে, أو هو أقرب হদ্দে, ইয়াত্তুনও হম টাইমত তামাম পৃথিবী ধ্বংস গরি দিতে আল্লাহত্তুন এইল্লা সময়র প্রয়োজন নাই। ইন বেগ্গিন যাইবো, ঠার ফাইতান ন। মাঝে মাঝে মোবাইলত হদিন দেহাইবো। কি? এনে মানুষ চলাফিরা গরের, নাচের, গান গার, এন গরের, গাড়িত গরি যার। ও হঠাৎ গরি রাস্তার মিক্কা ঘুরিল। এইল্লা হদিন দেহাইছে চাইয়ো না। রাস্তার মিক্কা ঘুরিল, হঠাৎ। এ হয়তো কিয়ামত অইবো দে এইল্লা হঠাৎ দিয়া। যার যার হামত তে থাইবো। গরু চরাইন্যা গরু লইয়েরে ঘরত ঢুকের আই। চার দোয়ান অলে রুটি বানাইবাল্লা হামি মারের। মুদির দোয়ান অলে ফিঁয়াজ বাছের, ইট ভাঙইন্যা অলে ইটর আতর মইধ্যে মৌজা তৌজা ফরিয়েরে মাত্তল তুলের। এই অবস্থার মইধ্যে হঠাৎ গরি কিয়ামত সংঘটিত অই যাইবো। হনকিয়া বুঝিতো ফাইত্তো নয়, ঠারও ফাইত্তো নয়। এতাল্লা কিয়ামত অইবো দে ইয়ানত হনো সন্দেহ নাই। যাত্তুন যত প্রকারর সন্দেহ আছে, ইবার ইমানত তত প্রকারর ঘাটতি আছে। আখেরাতর বিশ্বাস ইয়ান লাগিবো। আল্লায় সূরায়ে হজর শুরু দি মানুষ অলরে সম্বোধন গরি ডাহের, يا أيها الناس, হে মানব সম্প্রদায়, اتقوا ربكم, তোমরা তোমাদের প্রতিপালককে ভয় করো, আল্লাহরে ডরো। مرگ درختان سبز در نظر هوشیار، هر ورق دفتری‌ست معرفت کردگار۔ অ বন্দা, আঁর এই রব যিবা হঅর রব ইবা অইয়্যে দে আল্লাহ, এই রবরে ভয় গরো। ইয়ার ফরে হঅদ্দে, إن زلزلة الساعة شيء عظيم। কিয়ামতর ভয়াবহ পরিস্থিতি খুব মারাত্মক আকার ধারণ গরিবো। কিয়ামতর পরিস্থিতিও বেশি কঠিন অইবো। হইল্লা কঠিন অইবো? ইবা এক্কা গরি অনুভব গরিত ফারিবা 5 তারিখ ঘটনা ইয়ান চাইলে। হ তারিখ? কিয়র 5 তারিখ? হ্যাঁ, এতদিন আঁরা হই হই আইদ্দে, ইন লইয়েরে কি গরি গিয়ো? মলই অলে হদ্দে এরি, কি আর কি ন অইবো বলে। নেত্রী আঁরে হইল্লা দে, ইত্তারে হইতে। কিন্তু আঁরা কি হই হই আইস্যিলাম? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। আঁরা এতদিন মাইনষরে বুঝাই বুঝাই আইদ্দে, ও কিয়ামতর মাঠত কিয়া কিয়া ন অইবো। হনিকিয়া হনিকিয়ার হাজত আইস্তো ন, একজন আরেকজনত্তু দেই যাইবো অইযে। হ্যাঁ, হইয়ার। একজন হদ্দে এইল্লা সম্ভব নাকি? আঁরা হনোদিন আঁর দলে বেওয়াফাই ন গরি। আঁর যেত্তে যিয়ান চাই ইয়ান দিয়ে দে। সেক্রেটারি তোয়াইয়ে সেক্রেটারি দিয়ে। টিঁয়া তোয়াইয়ে টিঁয়া দিয়ে। যত চাই তা দিয়ে, এই হিসাবে আল্লাহ হনো কিছু গরিবো ফান ন লাগে। এই বেগ্গুনত্তুন এইল্লা এক্কান এতেকাদ বিশ্বাস জমি গেইয়্যে দে, আল্লায় এতেকাদ বিশ্বাস ইয়ান ভাঙি, দলও তোঁয়াল্লা কিছু গরিত ন ফারিবো, বলও কিছু গরিত ন ফারিবা, হলও কিছু গরিত ন ফারিবা। তোঁয়ার টার্গেট ফেল অইবো, বন্দার টার্গেট মিস অইবো, বন্দার টার্গেট ফেল অইবো। এই জিনিস বুঝাইবাল্লা 5 তারিখর ঘটনা, গণ অভ্যুত্থান ইবা ঘটাইয়্যে। ইয়ান জাতিরে বুঝাইবো। এডে আর কিছু ন দের। ইবা গেইয়্যে, ইবা আইস্যে, ইবা আইবো, ইবা ইন আর কি ইবা। يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها. وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. وقال سيدنا رسول الله صلى الله عليه وسلم: أول من يدعى إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء. أو كما قال النبي عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি চন্দনাইশ উপজেলাধীন ঐতিহ্যবাহী বহরমপাড়া আজিজিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে সভার শুরু লগ্ন অইতে আইয়েরে উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনেও বড় বড় আলেম অলর উপস্থিতি অইবো ইনশাআল্লাহ। বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ দামি মূল্যবান নসিহত পেশ গরিগিয়ন আঁরা বেগ্গুনর উস্তাজ, উস্তাজুল আসাতিজা, দোহাজারী আজিজিয়া কাসেমুল উলুম মাদ্রাসার সম্মানিত স্বনামধন্য মুহতামিম ও নাজিমে তালিমাত হযরতুল আল্লাম আলহাজ হযরত মাওলানা হাবিবুল্লাহ হাশিমপুরি সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। আল্লায় হযরতর হায়াতর মইধ্যে বরকত দান গরুক। সমস্ত রোগ ব্যাধি আল্লায় রোগ ব্যাধিত্তুন শেফায়ে কুল্লিয়া আজেলা নসিব গরুক। আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে আল্লায় বেগ্গুনর রফে দরজাত গরুক। যারা বাঁচি আছে হায়াতে তৈয়বা দান গরুক। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সূরাতুল হজর দুয়া আয়াত শরীফ তেলাওয়াত গরি। হন সূরা? হজ, হজ, হজরি, হজর সূরা। এহন হতা অইয়ে দে হুজুর, ইবা হজর মাস নয়। এডে হজর সূরার আয়াত ফরিয়েরে কি হইবা? সূরা যদিও বা হজ অইলেও নামকরণ গরি দে সূরায়ে হজ। ইন অইলদে তসমিয়াতুল কুল বিইসমিল জুজ হিসাবে। সূরা অইয়ে দে, এই সূরা ইবাত হজ সম্পর্কে কিছু আলোচনা আছে দে, ফুরা সূরার নাম রাইক্যে দে সূরাতুল হজ। কিন্তু শুরু দিয়ে আলোচনা গরেদ্দে কিয়ামত সম্পর্কে। কি সম্পর্কে? কিয়ামত সম্পর্কে। দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে আরেক্কান জগৎ আছে, আরেক্কান হায়াত আছে, ইয়ানরে হয় দে পরকালর হায়াত। ইয়ানর সূচনা অইয়ে দে কবর অইতে, শেষ নাই। দুনিয়ার সূচনা অইয়ে দে দুনিয়া অইতে, শেষও দুনিয়াত। শুরুও আছে, শেষও আছে। আখেরাতর হায়াত অইয়ে দে শুরু অইয়ে দে কবরত্তুন, আর কি নাই? হয়তো হনো দিন, এডে হনো দিন নাই দে। লাগাতার, আলাতুল, যা তাইবো দে। হায়াত ইয়ান আর শেষ নাই। এতল্লা আব্দুল্লাহ ইবনে মুবারকে হদ্দে, "اعمل لدنياك بقدر مقامك فيها، واعمل لآخرتك بقدر بقائك فيها." ও আল্লাহর বান্দা, দুনিয়াত যেতদিন তাইবা, দুনিয়ার লাই এদ্দুর গরো। যেদ্দুর তাইবা এদ্দুর গরো। আর আখেরাতত যেতদিন তাইবা, আখেরাতর লাই এদ্দুর গরো। তইলে দুনিয়াত তাহেদ্দে মানুষ হদিন? হ বছর? ইন আঁরা গনিদ্দে 60-70 বছর। আখেরাতর হিসাবে দুনিয়ার হায়াত ইয়ান হইলে, হদ্দে ওয়া একামত শেষ অনর ফরে মুয়াজ্জিনে একামত শেষ গরি ইমামে আল্লাহু আকবর হয় দে, মাঝদি সময় হতন তাই? হতন তাইবো? 1 মিনিট 2 মিনিট অইলে নমাজ ন অইবো। কিরে ওয়া? قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. একামত শেষ। এবার ইমাম আল্লাহু আকবর হইবো, মাঝদি সময় হতন? 2 সেকেন্ড, 2.5 সেকেন্ড এদ্দুর, আঁই এহন চাইলাম দে 3 সেকেন্ড অইয়ে। এডে ইমাম সাবে যদি এন হয়, ও সাম্মর গুয়া ফুরা গরো, হাতা সুজা গরো, গুরা ফুয়া ফিছিয়া যঅ, চুলিগিরার নিচে হত তাইলে তুলো, মোবাইল তাইলে, ইন তিন হইলে বেগ্গিনে 15 সেকেন্ড। বেগ্গিনে? এন নয় নে? হ, তোঁয়ার হায়াত অইয়ে দে এদ্দুর। তোঁয়ার হায়াত অইয়ে দে আর বেশ নয় তো। কেনে? হদ্দে বান্দা, তুঁই যেদিন দুনিয়াত আগমন গরিয়ো, তোঁয়ার ডান হানত আজান অই গেইয়ে, বাম হানত একামত অই গেইয়ে। আজানও শেষ, একামতও শেষ। এহন বাকি আছে দে আজান এবং একামত ছাড়া এক্কান নামাজ, তার নাম অইয়ে দে জানাজার নামাজ। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ আল্লাহ হদ্দে, ও বন্দা, তুঁই যেদিন দুনিয়াত আগমন গরিগিয়ো, তোঁয়ার ডান হানত আজান দিয়েই, বাম হানত একামত দিয়েই, তোঁয়ারে এক্কান মেসেজ দির। কি মেসেজ? তোঁয়ার হায়াত অইয়ে দে বেশি সীমিত। তোঁয়ার হায়াত বেশি? তুঁই মেসেজ ইয়ান বেশি কেনায়া মিক্কা অইয়ে দে, অস্পষ্ট দে, তুঁই ন বুঝর। আবার তোঁয়ারে মাঝে মাঝে আঁই টাক বারি দি। কি? শোক সংবাদ হইয়েরে সকালে মসজিদর মাইকত ফু দের, তুঁই ফুনর, কিন্তু ফুনিয়েরে ওডা হন মরিগিয়ে চা চাই। হতা নেঙ্গে ন মাতিতে? ও, আব্দুর রশিদ তে বউ সুয়াইন্যা না। মরইয়া মরি গেল গই দিয়া, বেচারা কিছুদিন তাইলে বউত কিছু গরিত ফাইত্তো। এন হই, তোঁয়ার তালত তুঁই আবার আছো। ডাক যে হালিয়া সকালে তোঁয়ার গুয়া আইত্তারে, ইয়ানর হনো ফিকির আছে না? চার দোয়ানত বুলি চাইয়ে যে ইয়ান এক্কান আগাগোড়া সংসদ এরি। গুঁডা রাষ্ট্র পরিচালনা গরের দে তো। তোঁয়ার ইনি কি অইয়ে দে? 5 বছর বাদে কি অইবো, 2 বছর বাদে কি অইবো, সরকার ইবা হতদিন তাইবো, আবার হন আইয়ের হন অইবো, দে ইদি ইবা হন আবার আইয়ের নে, তোঁয়ার এদিনে কি ফাইয়ে দে, তোঁয়াত্তুন সব সময় চিন্তা গরা ফরিবো দে। 2 মিনিট বাদে যদি আঁই মরি যাই গই, আল্লায় ফুছার লইলে, অ বন্দা, 40 বছর, 50 বছর হায়াত দিলাম, এই হায়াত ইয়ানর মইধ্যে আঁই আল্লারে রাজি গরিবল্লাই দিয়স যে এইল্লা উগ্গা সইদা দেহা যায়, এন হইলে আঁই দেহাইত ফাইজ্জুম নি, এন গবেষণা গরি চাআ ফরিবো না? আছে না? এন নোয়াজ তো ফরির। নোয়াজ ন ফরির নে? চাই হনিকে সিনাত আত দি হঅ চাই। আল্লায় যেভাবে হইয়ে এভাবে হক আদায় গরি, হনো প্রকারর লৌকিকতা রিয়া ছাড়া, আল্লায় যেভাবে হইয়ে এভাবে উগ্গা সিজদা আল্লারে দিয়ন দে, হক আদায় গরি, কিয়া হইত ফারিবা না? তে কি জন্নতত কি লই যর দে? আহা। আঁই আছি তো শুধু আরজনর তালত। ইতে কেন গরি গিয়ে, ইতে কেন গরি গিয়ে ইয়ানত। কিন্তু এই চিন্তা ন গরি দে। আঁই তো ইতার গিন লই গরাত আছি, এই মুহূর্তে আঁই মরি গেলে আঁর হন অবস্থা অইবো? চিন্তা ইয়ান গরা ন ফরিবো না আগেদি? কিছুদিন আগে বলে মোবাইলত কি উগ্গা, কি হয়, তার তো নামও ন আইয়ের দিয়া। মানুষ 50 বছর ফরে হইল্যা অইবো, 20 বছর ফরে হইল্যা অইবো। ইন দেহার দে বলে। মানে, আঁই ইয়াত্তুন, আজিয়াত্তুন 20 বছর ফরে আঁর চেয়ারা হইল্যা অইবো। ইন বলে মোবাইলত আগে অইতে দেহার দে। এইল্যা কি উগ্গা এইল্যা জিনিস আছে ইয়া, ইবাত বলে ইন ফারে দে। আচ্ছা, যা হোক, যিবা আছে এরি। এই চয়া। বেইমান অলে আঁরে লাগাই দে, 20 বছর ফরে তুই হইল্যা অবি, তুই ইয়ান চাআত থাক। অথচ আঁত্তু চিন্তা গরা ফরিবো দে, 20 সেকেন্ড ফরে আঁই মরি গেলে আঁল্লা কি আচরণ অইবো ইয়ান। আঁরে ইয়ানত্তুন ভুলাই ফেলাইবল্লাই, তুই 20 বছর ফরে কি অবি, হইল্যা অবি, তোর চেয়ারা হইল্যা অইবো, নাক হইল্যা অইবো, তুই ইন চা। তার মানে কি? তুই আরো 20 বছর বাঁচিবি, আঁই হইতে চাই। দেখিও নি? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়ার হায়াত অইয়ে দে বেশি সীমিত। হন হতনত যাগই হনো কিয়ার গ্যারান্টি নাই, সিকিউরিটি নাই। একমাত্র আল্লাহ ছাড়া আর হনিকিয়ায় ন জানে। পৃথিবীত হন হতদিন বাঁচিবো ন বাঁচিবো ইন জানে দে হনে? খোদ আঁরার নবীয়ে ফইজ্জন্ত ন জানে, আঁরার নবীয়ে ফইজ্জন্ত ন জানে, একমাত্র জানে দে হনে? আল্লায়। আল্লাহ হদ্দে, বন্দা, তোঁয়ার হায়াত অইয়ে দে সীমিত হায়াত, এই অল্প হায়াত ইয়ানত আমি আল্লারে যদি রাজি গরিয়েরে আইস্যো দে অয়, তইলে পরকালর হায়াতত তুঁই যেত্তে নাকি সর্বপ্রথম ধাফত কবরস্থানত আইবা, আইয়নর সাথে সাথে আমারও ফেরেশতা, আমি আল্লার পক্ষত্তুন নির্ধারিত ফেরেশতা অলে নির্ধারিত প্রশ্ন গরি, তোঁয়াত্তুন যেত্তে প্রশ্নর জোয়াব ফাই যাইবো, তহন জন্নতর বিছানা নিয়ামত বেগ্গিন কবর অইতে তোঁয়াল্লাই আমি আল্লায় চালু গরি দিয়ুম। সুবহানাল্লাহ। فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। আল্লাহ পাক পরওয়ারদিগারে আলম যেত্তে ইমানদার অলে কবরর মইধ্যে তিনো প্রশ্নর উত্তর দি ফেলাইবো, প্রশ্নর উত্তর যেত্তে শেষ অইবো, আল্লার পক্ষত্তুন ঘোষণা আইবো, أن صدق عبدي, আঁর বন্দায় সইত্য জোয়াব লেইক্কে, صح الجواب, জোয়াব সহি অইয়ে, এন হইয়েরে এবার আল্লার পক্ষত্তুন ঘোষণা আইবো, فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। ও ফেরেশতা অল, জন্নতর মিক্কা ইবাল্লা এক্কান দরজা খুলি দঅ, জন্নতর বিছানা আনি বিছাই দঅ, জন্নতর ফোশাক আনি ইবারে ফরিধান গরাই দঅ। ফরকালর হায়াতর মইধ্যে আল্লাহ পাক রব্বুল আলামিন কবরর জগত অইতে বন্দাল্লাই জন্নতর সমস্ত নিয়ামত বেগ্গিন নির্ধারণ গরি দিবো। সুবহানাল্লাহ। এইল্লা এক্কান জীবন গড়ি লওয়া ফরিবো। ইন এনে এডে খেলাধুলা হাই হাই, চার দোয়ানত বই বই গপ মারি মারি। বউত জাগাত তো দেহা যায় দে এনে অটো রিকশার উঅর বই, 70 বছরগিয়া বুড়া মানুষ, 18-19 বছরগিয়া গুরা ফোয়ার ফোঁয়ারে বই বই ছক্কা খেলা হাদ্দে। দাদা অদ্দ নাতি বই বই ছক্কা খেলা। জন্নতি অল জন্নতত যাইয়েরে ফইজ্জন্ত আফসোস গরিবো হদ্দে। হদ্দে হুজুর, আফসোস নাই বুলি হদ্দে নয় নে? আছে। জন্নতর আফসোস ইবা অইয়্যে দে ভিন্ন। জাহান্নামি অলে আফসোস গরিবো দে কিয়ল্লা শতানর ধুকাত ফরি গুনাহ গইল্লাম। আর জন্নতি অলে আফসোস গরিবো দে কিয়ল্লাই বেকার, অনর্থক সময় নষ্ট গইর্গিলাম। আঁই যিন বই বই ছক্কা খেলা হাইয়্যি, অনর্থক চার দোয়ানত বই থাকিলাম। ইনত যদি আঁই আল্লার জিকির আজকার গইত্তাম দে অয়, তইলে আঁই জন্নতত আরেক্কা উঅরর স্থান ফাইতাম। ইয়া এক্কা নিচে ইয়া, আরেক্কা উঅরে যাইতাম। এডে যাইয়েরে জন্নতি অলে আফসোস গরিবো। এতল্লা ইয়ান আসল হায়াত নয়। আসল হায়াত হয় দে যিয়ানর শুরু আছে দে কি নাই? শেষ নাই। আর অস্থায়ী যিয়ান আঁরার শুরুও আছে, শেষও আছে, ইয়ান আসল হায়াত হইত ফারিবো না? ইয়ান আসল হায়াত নয়। আসল হায়াত অইয়্যে দে হন্নান, যিয়ানর শুরু আছে কি নাই? শেষ নাই। এতল্লা আল্লাহ হদ্দে, অ বন্দা, তোঁয়ার হায়াত সীমিত দে ইয়ান আঁই বারবার তোঁয়ারে মেসেজ দিয়্যি, তুঁই ঠার ন ফঅ দে। ফইলা তো একবার দুনিয়াত ফাটাইয়েরে হই ফেলাইয়্যি, তোঁয়ার আইয়ানি বেশি সীমিত, সীমিত সময়ল্লাই। আবার তোঁয়ার পার্শ্ববর্তী এলাকার মানুষ অল দিন দিন মারা যাদ্দে, মাইকর মইধ্যে শোক সংবাদর আওয়াজ ফুনদ্দে, উন বেগ্গুন তোঁয়াল্লা বিপদ সংকেত। অ বন্দা, তুঁই তাড়াতাড়ি তৈয়ার অ, যে হনো মুহূর্তে আই যাগই ফরিত ফারে, যে হনো মুহূর্তে আমার ডাক ফরিত ফারে, তাড়াতাড়ি তৈয়ার অ। তারফরও যেঁত্তে তুঁই ন বুঝর, আস্তে আস্তে তোঁয়ার শরীর কমজোর অই যারগই। অ বন্দা, কমজোর অই যারগই দে নয়, আমি আল্লায় কমজোর বানাই দিদ্দে। এই কমজোর অই যন গই, ইয়ানও এক্কান বিপদ সংকেত। অ বন্দা, সতর্ক সংকেত, তুঁই তাড়াতাড়ি কবরল্লাই তৈরি অ। তাড়াতাড়ি কবরল্লাই তৈরি অ। অ বন্দা, তারফরও তুঁই ন বুঝর, এই যে আছো শুধু বঁর তলে, হতিয়ান লই দুঁরদ্দে, আর 2 ঘন্টা কেনে বেশ লইবা, ইয়ানল্লাই জাগা জমিনর ফিছে ফরি থাইক্যো দে। তুঁই আইজো ন জানো, তোঁয়ার হায়াত আর হতদিন আছে। আল্লার পয়গাম্বরে বয়ান ফরমার, হদ্দে মানুষ বুড়ো অই যাগই, কিন্তু দুইয়ান জিনিস ইবাত্তুন জিয়াঁতা অয়, ইবাত্তুন জওয়ান অয়। এক্কান অইয়্যে দে আল হেরসু আলাল উমর, ওয়াল হেরসু আলাল মাল। এক্কান অইয়্যে দে হায়াতর লালচি, আর এক্কান অইয়্যে দে সম্পদর লালচি। এই দুইয়ান জিনিস মানুষ যত বুড়ো অই যাগই, তত ইন জোয়ান অওয়াত থাহে। অ বন্দা, তুঁই আইজো হতিয়ান লইয়েরে দুঁরদ্দে, আইজো বঁর তলে জাগার হস ইন তোঁয়াত্তুন হনিক্কা লই ন ফারেদ্দে, আরো 4 ঘন্টা 6 ঘন্টা দহল গইত্তো চঅদ্দে। তুঁই কি জানো নে? তুঁই জাগা ইন দহল গরিবার আগে আগে আসল জাগা তোঁয়াত্তুন যাগই ফরিবো। ইন বন্দায় ন বুঝে। আবার আরেক্কান বিপদ সংকেত দেদ্দে, অ বন্দা চা। এবার আস্তে আস্তে হান চাবার গুরাত যাইয়েরে হঅর গই। সতর্কর দ্বারা যদি ন অইলে ইবারে হোয়া ফরে। ইশারা ইঙ্গিতে যেত্তে ন অর, ইবারে হোয়া ন ফরিবো? ন মাতের। ইবারে এক্কা গরি হোয়া ফরিবো। ইতে যাইতে এদিক্কি দেহনর ফরও, ইতার সামনে দাদায় নাতির লাশ লইয়েরে যাদ্দে, ইতে হদ্দে আঁই 20 বছর বাদে হদ্দে চেয়ারম্যান অইয়্যি। কিরে, ইবা ন দেহস? 20 বছর বাদে কি চেয়ারম্যান অদ্দে? এহন ইতে বেআক্কলরে যেত্তে ন অয়, আহলমন্দরে ইশারা যথেষ্ট। বেআক্কইল্যারে যেত্তে ন অর, এবার আল্লাহ হদ্দে আঁই তোরে হানে হানে হইর, কেন গরের, হান চাবার গুরা দি আস্তে আস্তে চুল ফাগা আরম্ভ গরি। মাথার চুল ফাগে দে হন্দি? তুইল্যে ন? চুল ফাগা আরম্ভ অয় দে ইয়ুত্তুন। হদ্দে ইয়ুত্তুন কা ফাগা আরম্ভ? হদ্দে ও হান চাবার গুরাত্তুন চুল ফাগা আরম্ভ অর মানি তোঁয়ারে হানে হানে হদ্দে, ও আল্লাহর বন্দা, তোঁয়ারে এদিগ্গিন সতর্ক সংকেত দিলাম, এহনো ফইয্যন্ত তুঁই পরকালর হনো চিন্তা তোঁয়াত্তু নাই, কবরর হনো চিন্তা নাই, হাশরর হনো চিন্তা নাই, পুলসেরাতর হনো চিন্তা নাই, জাহান্নামর হনো চিন্তা নাই। তোঁয়ারে বারবার সতর্ক গরনর ফরেও তোঁয়ারে যেত্তে হনো কিছুয়ে দুনিয়াত্তুন আখেরাতমুখী গরিত ন ফারের, এবার হানে হানে যাইয়েরে হদ্দে, ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله। ও বন্দা, আইজো কি সময় ন আইয়ে নে, এক্কা গরি আল্লাহরে ডরাইয়েরে, আল্লাহর জিকির গরিবল্লাই সময় বাইর গরিবল্লাই, তোঁয়াত্তুন কি আইজো সময় ন আইয়ে নে? এহনো কি সময় ন আইয়ে নে? চার দোয়ানত্তুন বাইরে মসজিদো যা যাইবল্লাই, তোঁয়াত্তুন কি আইজো সময় ন আইয়ে নে? সুদর ঘুষর হাতাত্তুন নাম হাডি দিয়েরে, তওবা গরি যার হক তারে বুঝাই দি, আল্লাহর মিক্কা রুজু অইবল্লাই, তোঁয়ার হাছে সময় হঁত্তে আইবো দে, আইজো কি সময় ন আইয়ে নে? এন হই হই হান চাবার গুরা দি চুলিনে হর, কিন্তু বন্দা ইনে ন উনের। তা আতিক্কে যেত্তে সময় শেষ অই যাইবো, বারবার সতর্ক গরনর ফরও ন অইলে কেন গরে? ওই ইতে ন অইবো, ন অইবো আর। বাদ দে, লই যা গই। এন হইবো না ন হইবো? বারবার সতর্ক গরনর ফরও বন্দায় যেত্তে সতর্ক ন অর, আতিক্কা হঠাৎ গরি যেত্তে নাকি দেইবেন দে আল্লাহর হুকুম আইগিয়ে, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। যেত্তে নির্দিষ্ট সময় আইগিয়ে, আল্লাহর সময় যেত্তে শেষ অই গিয়ে, ও বন্দা, হায়াতর রশি যেত্তে, হায়াতর বাজেট যেত্তে শেষ অই গিয়ে, আল্লাহ প্রদত্ত টাইম যেত্তে নাকি শেষ অই গিয়ে, সাথে সাথে আজরাইল আইয়েরে অনর জান কবজা গরিবো, অনর জান কবজা গরি অনর দুনিয়ার হায়াতর রশি হাডি দিবো, পরকালর হায়াত যেত্তে নাকি শুরু অই যাইবোই। এবার সারা জিন্দেগি ভর দুনিয়ার হায়াতল্লাই আফসোস গরন ছাড়া দ্বিতীয় আর হনো উপায় ন থাইবো। টাইম যেত্তে আই যাইবো, বারবার সতর্ক গরি গিয়ে, তারফরও বন্দায় সতর্ক ন অর, এবার আস্তে গরি রশি হাডি দিয়ে, রশি যেত্তে হাডি দিয়ে, হায়াত শেষ অই গিয়ে। এবার যারার ফোঁয়ারে সময় দিল, যারাল্লা বুলি এরা আল্লাহরে ভুলি গেল গই, যারারে সময় দিবল্লা বুলি নোয়াজ ফরি ন ফারে, যারার ফোঁয়ারে আড্ডা দিবল্লা বুলি এরা মসজিদত মাদ্রাসাত সবাই সমিতি হনো দ্বীনি হামত শরিক অই ন ফারে, বেগ্গুনে কি হইবো? হদ্দে ইতে শুরু শুরু এনে গম আছিল, শেষদি এক্কা বেশি হারাফ অই গেল গিয়ে। নোয়াজ দোয়া এব্বে ন ফরে, আল্লাহ হদ্দে মাফ গরি দে। ইয়ান হদ্দে ফরদি, ইয়ান হদ্দে মাফ চাইবো দে ফরদি, দুষ্যান আগে হই গেলে। হদ্দে ইতে এন এন গরি গেলে, আল্লাহ মাফ গরি দে। অইছে। তে এন গরি গিল, ইতার দুষ ইয়ান কিয়ল্লা হওয়া ফরিগিয়ে দে? এই ফরিষ্কার হাদিস শরীফত মানা, হবরদার হনো মানুষ মারা গেলে ইবার দুষ সম্পর্কে চর্চা ন গরিবো। لا تسبوا الأموات، اذكروا محاسن موتاكم। তোঁয়ারা মৃত ব্যক্তিরে গালাগালিও ন গরিবা, আবার মৃত ব্যক্তির ভালা জিনিস যিন আছে ইন স্মরণ গরিবা দে। মৃত ব্যক্তির ভালা ইন স্মরণ গরিবা দে। তুই কি হইলে দে? হদ্দে, ইতে হদ্দে হতদিন বেশি এইল্লা এইল্লা হারাফ হাম গরি গিয়ে, আল্লাহ মাফ গরি। হারাফ হাম গরি দিয়ে ন হ। হইবেন দে হইলে, ইতে যা কিছু দুনিয়াত ভুল ভ্রান্তি অই গেল গই ইতাত্তুন, আল্লাহ ইন বেগ্গিন ইতারে মাফ গরি দে। কি ভুল অইয়ে ইয়ান ন হইবো। কি ভুল অইয়ে ইয়ান ন হইবো। এই যে ইন হইবো দে হনে? যারারে সময় দিবল্লাই অনে নামাজ ফরিত ন ফারো। এই উনে ইয়া। হায়াত শেষ অই গিয়ে। এবার আল্লাহর হাছে যাইবো। যাই, ইতে দেহের জাহান্নামর আজাব। জাহান্নামত যা ফরিবো দে ইয়ান দেহের। তহন বন্দা ইবা বলে আফসোস গরিয়েরে আল্লারে হইবো দে, ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. অ বন্দা, যেত্তে আল্লার হাঁছে বন্দা যাইবো, যাইয়েরে আফসোস গরিবো দে, কি হইবো দে? ও আল্লাহ, আঁই এত তাড়াতাড়ি আই যাইয়ুম যে আঁই হনোদিন কল্পনা ন গরি। আঁরে আবার এক্কা গরি এক সাত্তাল্লা ফাটাইবেন না হনো? আঁই বহরমপাড়া মসজিদত্তুন ন উদ্দো নাইল্লাম। মুয়াজ্জিনে ফয়োজনে আঁরে ঠেলিয়েরে বাইর গরিত ফারিবো দে, আঁই এনে ন নাইল্লাম। ও আল্লাহ, আঁরে আবার এক্কা ফাটাও না। نجب دعوتك ونتبع الرسل. সমস্ত ইহুদি খ্রিস্টানর কালচার মানি ঠেঙর তলে ডইল্যুম। আর রসুলর সুন্নত যেভাবে, এভাবে, কিন্তু মাইনষে ওয়াবি ডাইলে ডাহক। তা আল্লাহ কি হইবো? أولم تكونوا أقسمتم من قبل ما لكم من زوال. তারা নানি এর আগেদি হইলি দে, তারারে ঠেকাইন্যা হনিকে নেই, 41 সাল ফইয্যন্ত। হ্যাঁ, হইল দে না তো? তুই কি হইলি দে? আমাদেরকে পরাজিত করার কে আছে? হ্যাঁ, হইলি দে নয় নে? তারা নয় নে দুনিয়ার মধ্যে কসম গরি, শপথ গরি গরি হইলি দে, তারারে হনিকে ঠেকাই ন ফারিবো। এডে যেন শান্তিয়ে চলর, আখেরাতত তো শান্তিয়ে চলিবি দে। এডে যেন তারা আরাম গরর, আখেরাতত তো আরাম গরিবি দে, এন হো হো কসম গরি গেলি দে নয় নে? আজিয়া জাহান্নামত যা, জাহান্নাম ছাড়া হনো গতি নাই। আখেরাতমুখী হায়াত, মাহফিল সভা সমিতির উদ্দেশ্য ইয়ান। দুনিয়ার মধ্যে থাইয়েরে নিজর হায়াতর গতি আখেরাতমুখী গরি দন। মুখ ফিরাই দন এরি, জান ফিরাই দে, আঁরার দেশত তো ফানি টানি খেতি বুড়াই বিশ্ব জান ফিরাই দে। মানে খেতি ইয়ান বুড়াইয়া ইচ্ছা গরি দিয়ে। নয় নে? ইয়ো, মাহফিলত আইয়নর উদ্দেশ্য অইয়্যে দে, এক্কা গরি জান ফিরাই দন, মুখ ফিরাই দন। আঁরা বেগ্গুন আছি দে দুনিয়া উজু, সাত বড় উজু, টেলিভিশন উজু, সিনেমা উজু, সুদ উজু, ঘুষ উজু, ফরর হক বারানি উজু। হদিন বেগ্গিনত্তুন মুখখান ফিরাইয়েরে এ হতান মনে গরিবা দে, তুঁই এহন এই আজিয়া মুরিয়তর মধ্যে তোঁয়ার জানাজা। এন মনে গরি তোঁয়ার দিকখান আখেরাতমুখী গরি দে। এই আখেরাতমুখী গরি দিলে বুঝা যাইবো দে, এই অনর জীবন সফল। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। লা ইলাহা ইল্লাল্লাহ, লা। এক্কা আওয়াজ দি মোহাব্বতে, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে আল্লাহ পাক রব্বুল আলামিন সূরায়ে হজর শুরুদি ওয়াজ ইয়া শুরু গরি দিয়ে। আয়াত ফরগিলাম দে কি, সূরায়ে হজর শুরুর আয়াত ন? এই শুরুদি কিয়ামত সম্পর্কে আলোচনা গরি। কি মত? কিয়ামত। কিয়ামত অইবো ফাল্লার না? কেনগরি? ইন ভাঙিবো কেনগরি? টাইলস। ফারিবো না? কিয়ামত অইবো ফাল্লার না? সন্দেহ আছে না? যাত্তুন সন্দেহ আছে ইবা বেঈমান। পরকালর বিশ্বাস যাত্তুন নাই ইবা হনোদিন ইমানদার অইত ফাইত্তো ন। হনোদিন ইমানদার অইত ফাইত্তো ন। এহন অনে হইতো চার দে ইয়ান রে হুজুর, এইল্যা কঠিন কঠিন ধরো ধরো বিল্ডিং ডুবাই আছে দে বলে 165 তালা। ইয়া জিদ্দাত মধ্যে উগ্গা ঘর দে বলে 200 তালার উঅরে। বুঝিলা? যে টাইল, যে সুন্দর বড় বড় মজবুত এইল্যা পৃথিবী গরের, ইন ভাঙিবো কেনগরি চিন্তা গরি দেরি, এদুন মেস্তারি হরে, কিচ্ছু ন লাইবো দে। طرفة العین نے جہاں برہم زند، کس نمی آرد کہ آنجا دم زند۔ আল্লাহ পাকে হদ্দে, "ওয়া মা আমরুস সাআতি ইল্লা কালামহিল বাসারি আও হুয়া আকরাব।" কিয়ামত সংঘটিত গইত্তে হত সময় লাইবো দে আল্লাহত্তুন? 1 ঘন্টা নয়, 1 সেকেন্ডও নয়। চোগর ফাতা উগ্গুয়াল্লা উগ্গুয়া বাজিতে যেতন সময় লাগে, আও হুয়া আকরাব হদ্দে, ইয়াত্তুনও হম টাইমত তামাম পৃথিবী ধ্বংস গরি দিতে আল্লাহত্তুন এইল্লা সময়র প্রয়োজন নাই। ইন বেগ্গিন যাইবো, ঠারও ফাইতান নঅ। মাঝে মাঝে মোবাইলত হদিন দেহাইবো। কি? এনে মানুষ চলাফিরা গরের, নাচের, গান গার, এন গরের, গাড়িত গরি যার। ও হঠাৎ গরি রাস্তার মিক্কা ঘুরিলো। এইল্লা হদিন দেহাইতো চাইয়ো না। রাস্তার মিক্কা ঘুরিলো, হঠাৎ। এ হয়তো কিয়ামত অইবো দে এইল্লা হঠাৎ দিয়া। যার যার হামত তে থাইবো। গরু চরাইন্না গরু লইয়েরে ঘরত ঢুকের আই। চার দোয়ান অলে রুটি বানাইবাল্লা হামি মারের। মুদির দোয়ান অলে ফিঁয়াজ বাছের, ইট ভাঙইন্না অলে ইটর আতর মইধ্যে মৌজা তৌজা ফরিয়েরে মাত্তল তুলের। এই অবস্থার মইধ্যে হঠাৎ গরি কিয়ামত সংঘটিত অই যাইবো। হনকিয়া বুঝিতো ফাইত্তো নয়, ঠারও ফাইত্তো নয়। এতাল্লাই কিয়ামত অইবো দে ইয়ানত হনো সন্দেহ নাই। যাত্তুন যত প্রকারর সন্দেহ আছে, ইবার ইমানত তত প্রকারর ঘাটতি আছে। আখেরাতর বিশ্বাস ইয়ান লাগিবো। আল্লায় সূরায়ে হজর শুরুদি মানুষ অলরে সম্বোধন গরি ডাহের, ইয়া আইয়ুহান নাস, হে মানব সম্প্রদায়, ইত্তাকু রাব্বাকুম, তোমরা তোমাদের প্রতিপালককে ভয় করো, আল্লাহরে ডরো। তোঁয়ারা তোঁয়ারার রবরে, এডে ইত্তাকু ইলাহাকুম ন, ইত্তাকু রাব্বাকুম। রবরে ডরো। এহন রব হারে হয়? এডে রবর মানি অইলদে পালনকর্তা। রব শব্দ যিবা আছে, ইবা যদি বেলা এজাফত এস্তেমাল অইলে আল্লাহল্লা হাস। বিল এজাফত অইলে অইন্য হনো মিক্কা এজাফত গইল্লে ইবা গায়রুল্লাহল্লাও কি অইত ফারে, ব্যবহার অইত ফারে। রব্বুল মাল এন ন হয় নি? কিন্তু বেলা এজাফত রব শব্দ ইবা অইয়ে দে আল্লাহল্লা। এই যে রব, রব মানি পালনকর্তা। পালনকর্তা মানি যে জিনিসশানরে যেভাবে যেদ্দুর লই যা ফরে, এদ্দুর লই যাইয়েরে স্টপ গরি দি ইবারে হয় দে রব। ইবারে হয় দে কি? ও চা হঅ চাই, মাথার চুল বাড়ে নে? ন বাড়ে। ইন বাড়ে দে, মাঝে মাঝে হাডা ফরে দে ন? হ্যাঁ? চোগর ভোঁর বাড়ে নে? বেরগিল দে আর ন বাড়ের। বেরগিল এহন ন বাড়ের। এহনো যদি এক গজা বাড়াত থাকে দে, ইন তো হাডা ফরিবো, হাডা ফরে না? তই চোগর ভোঁর দে চুলিন এড্ডইল্লা ন? তই ইন বাড়ের, ইন ন বাড়ের দে, হয়তো চোগর ভোঁররে আল্লাহ হই দিয়ে দে, আঁর বন্দারে যেদ্দুরত বাড়িলে, যেদ্দুর গেলে সুন্দর লাগিবো, এদ্দুর বাড়িয়েরে আর ন বাড়িস, এদ্দুরত থাবি দে, আর বেশি ন বাড়িস। এই রব মানি ভাই। মাইনষে ভিটামিন হাই দে কিয়ে? হাই দে, বিরিয়ানি হাইবো দে কি দি? গাল দি, দাঁত দি নয় নে? গুস্ত ছিঁড়িবো দে দাঁত দি নয় নে? আপেল চাবাইবো দে দাঁত দি নয় নে? মুসাম্বি হাইবো দে দাঁত দি নয় নে? হ্যাঁ? তই দাঁত বাড়ে নে? নখ বাড়ে নে? কিয়া? ইন তো চুইল্লে দে না। কিরে ও? চুলের দে নখিন বাড়ের, চাবার দে দাঁতুন ন বাড়ের, দুনিয়ার হানা বেগ্গিন চাবার দে দাঁতে, দাঁত ন বাড়ে, চুলে দে নখে, নখ কিন্তু বাড়ের। হারন কি? হদে রবর অর্ডার এরি, রবে নখরে হইয়ে দে বাড়াত থাক, দাঁতরে হইয়ে দে ন বাড়িস, কিয়া বেতাইল্লা যদি বাড়াত ধরস, আঁর বন্দা যদি লম্বা ঘুম যায়, ঘুমর মইধ্যে দাঁত এক্কা বাইত্তে বাইত্তে যদি নিচর দাঁতে উঅর মিক্কা ফাড়ি ফেলাই, উঅরর দাঁতে নিচর মিক্কা ফাড়ি ফেলাইলে বন্দার চেহারা নষ্ট অই ন যাইবো নে? برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار. অ বন্দা, আঁর এই রব যিবা হঅর রব ইবা অইয়ে দে আল্লাহ, এই রবরে ভয় গরো। ইয়ার ফরে হদ্দে, إن زلزلة الساعة شيء عظيم। কিয়ামতর ভয়াবহ পরিস্থিতি খুব মারাত্মক আকার ধারণ গরিবো। কিয়ামতর পরিস্থিতিও বেশি কঠিন অইবো। হইল্যা কঠিন অইবো? ইবা এক্কা গরি অনুভব গরিত ফারিবা 5 তারিখ ঘটনা ইয়ান চাইলে। হ তারিখ? কিয়র 5 তারিখ? হ্যাঁ, এতদিন আঁরা হই হই আইদ্দে, ইন লইয়েরে কি গরি গিয়ো? মলই অলে হদ্দে এরি, কি আর কি ন অইবো বলে। নেত্রী আঁরে হইল্যা দে, ইতারে হইতে। কিন্তু আঁরা কি হই হই আইস্যিলাম? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। আঁরা এতদিন মাইনষরে বুঝাই বুঝাই আইদ্দে, ও কিয়ামতর মাঠত কিয়া কিয়া ন অইবো। হনিকিয়া হনিকিয়ার হাজত আইস্তো ন, একজন আরেকজনত্তু দেই যাইবো অইযে। হ্যাঁ, হইয়ার। একজন হদ্দে এইল্যা সম্ভব নাকি? আঁরা হনোদিন আঁর দলে বেওয়াফাই ন গরি। আঁর যেত্তে যিয়ান চাই ইয়ান দিয়ে দে। সেক্রেটারি তোয়াইয়ে সেক্রেটারি দিয়ে। টিঁয়া তোয়াইয়ে টিঁয়া দিয়ে। যত চাই তা দিয়ে, এই হিসাবে আল্লাহ হনো কিছু গরিবো ফান ন লাগে। এই বেগ্গুনত্তুন এইল্যা এক্কান এতেকাদ বিশ্বাস জমি গেইয়ে দে, আল্লাহ এতেকাদ বিশ্বাস ইয়ান ভাঙি, দলও তোঁয়াল্লা কিছু গরিত ন ফারিবো, বলও কিছু গরিত ন ফারিবা, হলও কিছু গরিত ন ফারিবা। তোঁয়ার টার্গেট ফেল অইবো, বন্দার টার্গেট মিস অইবো, বন্দার টার্গেট ফেল অইবো। এই জিনিস্যান বুঝাইবল্লা 5 তারিখর ঘটনা, গণ অভ্যুত্থান ইবা ঘটাইয়ে। ইয়ান জাতিরে বুঝাইবো। এডে আর কিছু ন দেরে। ইবা গেইয়ে, ইবা আইস্যে, ইবা আইবো, ইবা ইন আর কি ইবা। যার যার হাম তেতে গরেদ্দে। কিয়ামতর ময়দানত এমন এক পরিস্থিতি অইবো, আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মজিদত বয়ান ফরমার, আদে يوم ترونها تذهل كل مرضعة عما أرضعت। শুধুমাত্র নেত্রীয়ে কর্মী ফালাই যাইবো অই দে নয়। কোরআনে মজিদত আল্লাহ পাকে বয়ান ফরমার, يوم ترونها تذهل كل مرضعة عما أرضعت। আল্লাহ হদ্দে কিয়ামতর ময়দান ইবা অ নবী অনে দেইবান দে, দুধ হাবইন্যা মাইয়াফোয়া, দুধ হাবার দে ফোয়ার হতা ফরাই গিয়ই। এনে সাধারণত মা হঅদে ইবারে অক্কল কিছু ভুলাইত ফাইল্যো, ফোয়ার হতা ভুলাইত ফারে না? ইবা বউত সময় আছে দে ফোয়ার মহব্বতত ফরি বঅর হতা ফরাই যাগই। বঅর হতা মনত ন থাকে, ফোয়ার হতা মনত থাকে দে। ইবা মা দে, এডে যদি আরো ফোয়া ইবা যদি দুধর ফোয়া অয়, আন্তরিকতা আরো বেশ ন অইবো? হদ্দে পরিস্থিতি ইয়ান হইল্যা অইলে, দুধর ফোয়ার হতা দুধ হাবইন্যা মায় ভুলি যাগই, তোঁয়ারা ইয়ান গবেষণা গরি, চিন্তা গরি চাইবল্লা বুলি আঁই হইদ্দে। يوم ترونها تذهل كل مرضعة عما أرضعت। কিয়ামতর ময়দান ইবা এমন কঠিন অইবো দে, ভয়াবহ অইবো দে। হদ্দে দুধ হাবইন্যা মাইয়াফোয়া নিজর দুধর সন্তানর হতা ফরাই যাইবো। শুধু তা নয়, وتضع كل ذات حمل حملها। গর্ভবতী মহিলার গর্ভ খালাস অই যাইবোই, বাইচ্চা খালাস অই যাইবোই, ওয়াজা হামল অই যাইবোই, এইল্যা পরিস্থিতি অইবো দে। শুধু তা নয়, আল্লাহ পাকে আরো হদ্দে, وترى الناس سكارى। দেইবো দে মানুষ বেগ্গুন নেশাগ্রস্তর মতো, বেগ্গুন মাথা ঘুরার, চেহারা টেহারা লাল অই গিয়ই, চোখ মুখ বড় অই গিয়ই, উন বেগ্গুন দেহা যাইবো দে এভাবে, দেহার মুখত লাগিবো দে উন বেগ্গুন নেশা গরিয়ে ফান। আল্লাহ হদ্দে, وما هم بسكارى, উন উগ্গুয়া নেশা গরিয়ে দে নয়, ولكن عذاب الله شديد। আল্লাহর ভয়াবহ কঠিন শাস্তির এই আজাব ইনর দৃশ্য দেইয়েরে বেগ্গুনর চেহারা এন অই গিয়ে। আরেক আয়াতর মধ্যে আছে, مهطعين مقنعي رؤوسهم। কিয়ামতর ময়দানত আল্লাহর হাছে যাইবো দে অইলে مهطعين أي مسرعين, খুব জোরে সোরে। আবার مقنعي رؤوسهم أي رافعي رؤوسهم, চোখ ইক্কা মাথা হল্লা ইক্কা তুইল্যা এই অবস্থা। لا يرتد إليهم طرفهم, চোখ এভাবে খুইল্যে দে, এদ্দুরর মইধ্যে ইন আর চোখ ন বাঁধের। وأفئدتهم هواء, অন্তর হালি, হনো কিছু হইবার গরিবার হনো প্রকারর প্ল্যান প্রোগ্রাম অন্তরত নাই। এইল্যা এক্কান ভয়াবহ কঠিন পরিস্থিতির নাম অইয়্যে দে ময়দানে মাহশর, কিয়ামতর ময়দান। কিয়ামত অইবো দে ইয়ানত হনো সন্দেহ নাই। হঅ দে হুজুর, ইয়ানর দলিল কি? মানুষরে আবার কিভাবে নতুন গরি আল্লায় বানাইবো? অ বন্দা, এব্বে ন আছিলা দে এত্তুন এক ফোঁডা নাফাক ফানিরে হত 40 ফরে লই যাই তোঁয়ার মতো এত সুন্দর উগ্গা সুন্দর আকৃতির মানুষ যে আল্লায় সৃষ্টি গরিয়ে বানাইয়্যে, এই আল্লাহত্তুন হনো বেফার নে? আছো দে মানুষ মারা যনর ফরে আবার বানাইবাল্লাই। বউতকে কিয়ামত ন মানে দে কিয়ল্লাই? ইতারা নতুন সূত্রে আবার মানুষরে সৃষ্টি গরিবো হদ্দে বিশ্বাস ন গরে। যেনে কি নাস্তিক অল। ইতারা হদ্দে আঁরা মরিয়েরে হবরত দি ফেলাইলে মেডি, শরীলে মেডি হাই ফেলাইবো। ইন আবার কেনগরি বানাইবো? গুরা হ বছর আরো এব্বে সর্বশেষ যিবা কবরর মইধ্যে সর্বশেষ দিবো, ইবাত্তুনও 40,000 বছর থাআ ফরিবো। তো ইন মেডিয়ে রাইবো না? মেডিয়ে রাহে না ন রাহে? কি ন রাহে? বসনর ঘটনা ন জানো? মুরব্বি অলে ন জানন না? বসনর মরহুম মোহতম সাব রহমতুল্লাহ আলাই ভাঁগি গেইয়ে দে হবর, ন দেহো না সচুক্কে, কি প্রমাণ গরাইয়ে দে আল্লায়? মেডি অক্কল কি শরীলত হাইন্নে ফারে? ইয়ান প্রমাণ গরাই দিল নে? যেইল্লা দিয়ে এইল্লা। কি হন না? আহা। এইল্লা আরো অনেক জাগাত। এই গত 3-4 বছর আগে ফিলিস্তিনর মইধ্যে এক জাগাত বুম মাইরগে দে এডে, এই অবস্থার মইধ্যে আতিক্কা একজন সাহাবায়ে কেরামর উগ্গা কবর, বুম ফরিয়েরে কবর ইবা একেবারে ফাডি গিয়ই, ভাঁগি গিয়ই। দেহা যাদ্দে আজিয়াত্তুন 1500 বছর আগে যেভাবে তাজা রক্ত সহ শহীদর লাশরে দফন গরা গেইয়ে, সেইভাবে অদে অদে অক্ষত আছে, হনো পরিবর্তন ন অয়। কি বুঝাইয়ে দে আল্লাহ? ও দেরি গরি ফেলাইয়ো। আল্লায় এ হতা বুঝাইয়ে দে। কি? অ বন্দা অক্কল কি আর শরীলরে মেডিয়ে ন হাইবো? মেডিয়ে ইজ্জত গরিবো, সম্মান গরিবো। ইন এডে দঅনর সাথে সাথে আল্লাহ পাক রব্বুল আলামিন ওই শরীল ইয়ানল্লাই রুহ যিয়ান উঅরে লগিয়ই, রুহ ইয়ানল্লাই শরীলল্লাই এক্কান কানেকশন ফিট গরি দিবো। অদে হতা, এডে ইন কেনে ঠার ফাইবো, কেনে কে ঠার ফার, হডে বিদেশত্তু তাইয়েরে হেলো হদ্দে এডে কেনে ঠার ফর, হদ্দে নেটওয়ার্কর হারনে, ইয়ো আল্লাহ এক্কান নেটওয়ার্ক কায়েম গরি দিবো দেরি, হনো অসুবিধা আছে না? এতল্লা হদ্দে যারা যারা এন হয়, হদ্দে আঁরা মরি যাইয়ুম গই। وقالوا أإذا كنا عظاما ورفاتا أإنا لمبعوثون خلقا جديدا. قل كونوا حجارة أو حديدا أو خلقا مما يكبر في صدوركم فسيقولون من يعيدنا قل الذي فطركم أول مرة، قل الذي فطركم أول مرة. হদ্দে আঁরা তো মরি যাইয়ুম গই, আড্ডি অই যাইয়ুম গই, ইন টুরা টুরা অই যাইবো গই। আঁরারে আবার হনে জিয়াতা গরিবো? ও ফইলা যিবাই বানাইল ইবাই। হ, ফইলা যিবাই বানাইল ইবাই। তইলে পরকালর জগৎ ইয়ান যারা বিশ্বাস ন গরে, উন ইমানদার ন, বেঈমান। এতল্লা আঁরা বেগ্গুনরে আল্লায় পরকালর বিশ্বাসে বিশ্বাসী অইবার তৌফিক দান গরুক, আমিন। আঁরা বেগ্গুনর মুরুব্বি, জামেয়া ইসলামিয়া পটিয়ার সম্মানিত মুহতামিম হযরতুল আল্লামা জনাব হযরত মাওলানা মুফতি আবু তাহের কাসেমী নদভী হাফিজাহুল্লাহ, পটিয়ার হযরত মুহতামিম সাব হুজুর তশরিফ আইন্যে। আগামী নভেম্বরর 28-29 আঁরা বেগ্গুনর প্রাণপ্রিয় মরকজ মাদারে এলমি জামেয়া ইসলামিয়া পটিয়ার সালানা জলসা, বার্ষিক সভা, বেগ্গুনে তারিখ মনত রাখিবান, যাইবান, দোয়া গরিবান, সহযোগিতা গরিবান। ইনশাআল্লাহ অনরা যারা মাইকর আওয়াজ যেদ্দুর যার, বেগ্গুনে আইয়েরে বইয়ন। আঁরার পটিয়ার হযরত মুহতামিম সাব হুজুর মুদ্দাজিল্লুহুল আলীর গুরুত্বপূর্ণ বয়ান অইবো। আরো বড় বড় আলেম অল ইনশাআল্লাহ বয়ান গরিবো। অনরা বেগ্গুনে আইয়েরে বইয়ন। আঁই অল্প টাইমত যা হতা হইলাম, আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।